태풍 경보입니다. 9시 현재 돌산반도 남서쪽 20km 부근 해상에 도달한 태풍 8호는 11시경에 신의주 부근으로 상륙하여 14시경에 중국 심양 부근으로 이동할 것이 예견되며 태풍의 중심 기압은 980헥타파스칼, 최대 풍속은 초당 32m, 풍속이 초당 25m 이상인 구역의 반경은 50km, 풍속이 초당 15m 이상인 구역의 반경은 200km이며 시간당 50km의 속도로 북쪽으로 이동하고 있습니다. 태풍 8호의 영향으로 오늘 평안남북도, 남포시, 황해남도에서 진바람 특급 경보, 그 밖에 도의안 지역과 자강도의 도부 지역에서 진바람 중급 경보, 함경남도, 강원도와 자강도의 일부 지역에서 진바람 주의 경보입니다. 오늘 평안남북도, 남포시, 황해남도의 여러 지역에서 최대 순간 바람 속도가 초당 25m 내지 30m의 강풍이 불고, 그 밖에 도의안 지역과 자강도의 도부 지역에서 초당 15m 내지 20m의 강풍이 불겠습니다. 함경남도, 강원도와 자강도의 일부 지역에서는 초당 10m 내지 20m의 진바람이 불겠으며 하늘은 태풍의 영향권에서 벗어날 것이 예견됩니다. 그리고 오늘 충남북도, 남포시, 황해남도, 함경남도의 여러 지역과 충남남도, 자강도, 강원도의 일부 지역에서 대구, 많은 비 주의 경보입니다. 오늘 충남북도, 남포시, 황해남도, 함경남도의 여러 지역과 충남남도, 자강도, 강원도의 일부 지역에서 폭우를 동반한 100mm 이상의 많은 비가 내리겠으며 북부쪽 지역에서는 150mm 이상의 매우 많은 비가 내릴 것이 예견됩니다. 송천강 하류 지역 큰물 경보입니다. 송천강 하류 지역의 구룡강 합수목부터 해룡강 합수목까지 구간에서 큰물 주의 경보입니다. 송천강 유역에 평균 50 내지 100mm, 북부쪽 지역에서 150mm 이상의 비가 내릴 것으로 예견됩니다. 예견되는 비에 의해서 송천강 하류 지역의 안개시범에서 수위는 오전 중에 경고 수위를 초과할 것이 예견됩니다. 압록강 하류 지역 큰물 경보입니다. 압록강 하류 지역의 충안북도 우이주군 대화리로부터 신주시 하단리까지 구간에서 큰물 주의 경보입니다. 압록강 하류 지역의 평균 50 내지 100mm, 북부쪽 지역에서 150mm 이상의 비가 내릴 것으로 예견됩니다. 예견되는 비에 의해서 압록강 하류의 우이주시점에서 수위는 오전경에 경고 수위를 초과할 것이 예견됩니다. 금송호 큰물 경보입니다. 해등당의 금송호에서 큰물 주의 경보입니다. 금송호 지역에 평균 50 내지 100mm, 북부쪽 지역에서 150mm 이상의 비가 내릴 것으로 예견됩니다. 예견되는 비에 의해서 금송호의 수위는 오전경에 동산 수위를 초과할 것이 예견됩니다. 해상경보입니다. 오늘 조선소에서 진바람과 높은 물결 특급경보, 함경남도, 강원도 해상에서 진바람과 높은 물결 주의경보입니다. 오늘 조선소에서 북동풍이 초당 20m 내지 30m로 매우 강하게 불다가 오후부터 남풍이 초당 10m 내지 15m로 강하게 불고 3m 내지 7m의 매우 높은 파도가 일다가 2m 내지 3m로 점차 낮아지겠으며 함경남도, 강원도 해상에서는 새벽부터 오후까지 남동풍이 초당 10m 내지 15m로 강하게 불고 물결은 2m 내지 3m로 높겠습니다. 그러므로 인명 피해와 농작물 피해를 비롯해서 인민경제 모든 부문에서 태풍에 의한 피해가 없도록 대책을 철저히 세워야 할 것입니다.